화월야담을 찾아주셔서 감사합니다. 구독과 좋아요, 알람 설정은 재밌는 영상을 만드는데 큰 힘이 됩니다. 이야기 바로 시작해보겠습니다. 눈이 소리 없이 내리던 겨울밤이었습니다. 산골 마을의 초옥 지붕마다 하얀 숨이 내려앉았고 달빛은 마치 얇은 비단처럼 세상을 감싸고 있었죠. 가난한 서생 송지우는 주막 문간에서 낡은 도포를 여미며 밖으로 나섭니다. 집안은 이미 몰락했고 과거길은 멀기만 했습니다. 친구들이 던진 농담이 귓가에서 자꾸만 울렸죠. 하녀라도 보쌈에 오면 겨울을 덜 춥게 날 거라는 허튼 소리였습니다. 그는 스스로를 꾸짖었습니다. 어찌 이런 어리석은 짓을 마음에 담았느냐고요. 하지만 달빛은 이상하리만큼 밝았고 청년의 발걸음은 알 수 없는 기운에 이끌리듯 양반집 뒷담으로 향했습니다. 담장 너머로 등불이 흔들렸습니다. 장독대 사이로 가냘픈 그림자가 지나갔고 눈 위에 찍힌 발자국이 고운 호흡처럼 이어졌습니다. 지우는 숨을 고르며 망설였죠. 돌아서면 모든 것이 끝날 것이고 한 발 더 내디디면 돌이킬 수 없을 것이었습니다. 그때 바람이 매화가지를 스치며 잔잔한 향을 밀어 올렸습니다. 청년의 마음이 흔들렸습니다. 그는 보자기를 펼치고 성큼 앞으로 나갔습니다. 찰나였습니다. 보자기가 달빛을 가르며 내려앉고 놀란 숨이 눈발과 함께 흩어졌습니다. 두 사람은 하얀 뜰에 함께 엎어졌고 세상은 한순간 고요해졌죠. 지우는 얼른 몸을 일으켜 보자기 끝을 여몄습니다. 죄송합니다. 정말 죄송합니다. 잠시만 피하시죠. 곧 모셔다 드리겠습니다. 떨리는 목소리가 밤 공기를 걸렸습니다. 여인은 대답 대신 짧게 숨을 고르더니 천천히 몸을 추슬렀습니다. 화로 그을음 같은 거친 냄새가 아니라 맑고 서늘한 약향이 스쳤습니다. 하녀의 손끝에서 나기 어려운 기품이었죠. 지훈의 등줄기로 식은땀이 흘렀습니다. 잘못된 일을 저질렀다는 자각이 번개처럼 스쳤습니다. 담장 밖이 술렁였고 등불이 한 줄로 늘어선 골목을 더듬었습니다. 누군가 사람을 부르는 소리가 점점 가까워졌습니다. 지우는 여인을 부축했습니다. 위험합니다. 부디 이 길로 잠시 피하시죠. 그의 손바닥이 얼음처럼 차가웠지만 목소리만큼은 단단했습니다. 두 사람은 달빛의 강을 건너듯 눈길을 가르며 산길로 올랐습니다. 발자국 두 줄이 길게 이어졌고 그 위에 달빛이 얕게 고여 작은 은빛 모처럼 반짝였죠. 산비탈을 돌아 작은 초가에 닿았습니다. 지우는 급히 문을 열고 손끝으로 불씨를 살렸습니다. 화로가 타닥거리며 붉은 원을 키웠고 방바닥에 맑은 온기가 번졌습니다. 여인은 보자기에서 조심스레 빠져나와 무릎을 모으고 앉았습니다. 불빛이 옆 얼굴을 스치자 메모새가 단정히 드러났습니다. 고운 목선을 감싼 깃, 고르게 묶인 매듭, 흔들리지 않는 눈매까지 하녀의 소박함이라기보다 규수의 엄숙함이었죠. 지우는 그제야 숨을 깊게 삼켰습니다. 큰 실수를 했다는 마음이 무겁게 내려앉았습니다. 그는 따끈한 물을 사기잔에 담아 내밀었습니다. 여인은 잔을 두 손으로 감싸 쥔 채 낮게 말했습니다. 보쌈을 해놓고 곧 돌려보내겠다 하시니 참 기이하신 분이시죠? 말투는 부드러웠지만 뜻은 분명했습니다. 지우는 고개를 숙였습니다. 죄를 지었습니다. 눈이 잦아들면 반드시 집으로 모시겠습니다. 창호 밖으로 바람이 석가래를 훑고 지나가며 낮게 울었습니다. 화로의 불꽃이 조용히 들숨과 날숨을 반복하듯 밝아졌다 어두워졌죠. 밤은 길었습니다.
둘은 오울의 말을 아꼈고 방 안에는 장작 타는 소리와 두 사람의 숨결만 얇게 겹쳐졌습니다. 지우는 자꾸만 여인의 손끝을 떠올렸습니다. 떨림은 있었으나 흐트러짐은 없었고 두려움은 있었으나 부미는 흐트려지지 않았습니다. 그 순간 그는 깨달았습니다. 이 인연은 잘못 걸린 매듭처럼 시작되었으나 함부로 자를 수 있는 끈은 아니라고요. 달빛은 창호를 타고 들어와 바닥의 금을 부드럽게 어루만졌습니다. 저 밖의 길은 눈 속에 지워졌고 이 방의 시간만 조용히 흐르고 있었습니다. 지우는 마음속으로 작게 다짐했습니다. 이 밤의 허물을 아침의 울음으로 바꾸겠습니다. 비록 사소한 사람일지라도 한 생의 책임을 지겠습니다. 밖에서는 눈이 더 굵어졌고 등불 소리는 멀어졌습니다. 잘못된 보자기 하나가 두 사람의 운명을 옮겨놓던 밤이었죠. 새벽녘 하늘이 푸르게 트기 전 초가의 방 안에는 화롯불만 조용히 숨을 쉬고 있었어요. 바람이 한결 누그러졌지만 눈발은 여전히 가늘게 흩날렸고 창호는 달빛이 사선으로 매달려 있었죠. 여인은 물을 데워 사깃잔을 감싸 쥐었고 지우는 장작을 모으며 어색한 기침을 삼켰습니다. 방 안의 공기가 조심스러운 인사처럼 얇게 오갔습니다. 여인이 먼저 입을 열었습니다. 날이 밤새 마음이 편치 않으셨겠습니다. 허물이 있다면 제게 있사오니 그리 근심 마시옵소서. 그녀가 얇지만 결이 고른 목소리로 말했습니다. 겁이 아닌 결심이 깃든 음성 같았죠. 지우는 고개를 숙였습니다. 제가 어리석었습니다. 눈이 그치면 곧 모셔다 드리겠습니다. 이 일은 저의 탓이니 이 밤의 빚은 제가 갚겠습니다. 여인은 잔을 내려놓고 단정히 손을 포개었습니다. 소녀의 이름은 윤세령이라 하옵니다. 내일이면 강제로 혼례를 치를 운명이었사오나 차마 마음을 억누를 수 없어 밤길을 택하였사옵니다. 그의 시선이 놀람으로 흔들렸고 그녀의 말에 화로의 불도 놀란 듯 탁 튄 소리를 내며 타올랐습니다. 하녀가 아니었다는 사실이 또렷해졌고 그가 더 깊이 허리를 굽혔습니다. 제가 망령되었군요. 어디로 모셔야 하겠습니까? 세령은 짧게 고개를 저었습니다. 눈이 거칠 때까지는 여기를 피난처 삼는 것이 좋겠습니다. 날이 깨서도 밖에 나서시면 위험하옵니다. 잠시 고요가 깔렸습니다. 화로의 온기가 두 사람의 손끝을 데우고 창호의 빛이 그녀의 눈매를 얕게 살렸어요. 그 눈빛에는 기품이 서려 있고 오울에 닦은 글씨처럼 획이 반듯했습니다. 지우는 장독대에서 가져온 마른 나물로 허기를 달랬고 작은 사발을 건넸습니다. 허술한 차림이라 미안합니다. 끼니라 부르기도 민망하군요. 세령은 사발을 받으며 고개를 숙였습니다. 정성은 배고픔을 잊게 하옵니다. 나리의 마음이 따뜻하오니 이보다 귀한 상이 어디에 있겠습니까? 낯빛이 들자 눈발이 조금 누그러졌습니다. 지붕이 눈이 후두둑 미끄러졌고 처마고드름이 얇은 소리로 울었어요. 그 사이 마을 어귀에 개 짖는 소리가 간헐적으로 들려왔습니다. 바깥이 슬금슬금 깨어나고 있었습니다. 지우는 창호에 귀를 대고 낮게 속삭였습니다. 수색이 시작되기 전에 길을 정해야겠습니다. 북쪽 고갯마루를 넘으면 폐사가 있답니다. 사람이 발길이 끊어진 곳이라 잠시 몸을 숨기기 좋을 듯합니다. 세령은 고개를 들어 그를 바라보았습니다. 선비나리의 뜻을 따르겠사옵니다. 다만 발걸음이 흔적을 남기오니 눈빛이 식기 전에 움직여야 합니다.
떠날 채비를 하며 두 사람은 짧은 문답을 이어갔습니다. 나리께선 어찌 과거를 꿈꾸시나이까? 지우는 웃음을 닮은 체념을 띄었습니다. 큰 뜻은 이미 눈 속에 파묻혔지요. 그래도 글을 놓지 못합니다. 글은 사람을 다시 묶어주거든요. 세령의 눈이 아주 잠깐 흔들렸습니다. 그 말이 마음에 걸렸사옵니다. 맺히고 풀리는 인연도 글의 힘으로 이어질 수 있겠습니까? 그렇게 말하는 그녀의 물음이 스스로를 다독이는 체념이자 희망 같았습니다. 배낭 대신 보자기 하나, 여벌옷 한 벌, 마른 장작 두어 토막, 준비는 곧 끝났습니다. 그러나 문을 여는 손길이 멈칫했어요. 집신 끈을 매던 지훈이 조심스럽게 말을 꺼냈습니다. 눈이 겹치면 돌연 댁으로 모시겠습니다. 그 다음은 그 댁 어른들 뜻을 따르겠지요. 제게 허락된 자리는 없을 것입니다. 세령은 잠시 눈을 감았다 떴습니다. 나리, 어찌 그리 급히 작별을 말씀하십니까? 아직 달빛이 사라지지 않았습니다. 화롯불이 다시 한번 타올라 두 사람의 그림자를 길게 이었습니다. 그때 초가박 질척이는 눈을 밟는 소리가 아주 멀리서 스쳤습니다. 광군의 북소리는 아니었으나 수색의 기척이 분명했어요. 두 사람은 눈빛으로 합을 맞췄고 문지방을 넘으며 숨을 골랐습니다. 발자국은 반드시 지워야 합니다. 지훈이 앞서 걸어가며 발자취를 넓게 그었습니다. 세령은 뒤를 따르며 소나무 가지로 흘러내린 눈을 훑어 흔적을 흐렸습니다. 그 호흡이 거침없는 연대의 형태였습니다. 잘못된 보자기 하나로 시작된 인연이 이제는 서로를 지키는 약속으로 모양을 바꿔가고 있었죠. 고개를 오르기 전 그들은 잠시 멈춰 뒤를 돌아봤습니다. 초가지붕 위엔 아직도 얇은 달빛이 걸려 있었고 창호에는 따뜻한 여울이 남아 있었습니다. 세령이 낮게 말했습니다. 나리, 이 인연이 잘못된 줄로만 알았사오나 하늘이 잠시 우리에게 길을 내준 듯하옵니다. 지우는 짧게 답했습니다. 길이 있다면 책임도 있겠지요. 제가 앞서 걷겠습니다. 넘어지면 제 등을 짚으시지요. 그녀는 고개를 끄덕이며 짧게 화답했습니다. 고맙습니다. 그 한마디가 기약이 되었습니다. 바람은 산등성이를 넘어가며 얇은 피리를 부는 듯 울었습니다. 발밑의 눈이 뽀드득 울릴 때마다 두 사람의 결심도 단단해졌어요. 따라오는 소리는 아직 멀었습니다. 그러나 세상은 빠르게 뒤를 좁혀오겠죠. 잘못된 인연은 이제 운명의 길목에 다다르고 있었습니다. 해가 산등성 너머로 스며들며 세상이 파르스름하게 변했습니다. 발밑 눈은 아직 녹지 않았고 찬 공기는 숨결마다 하얀 연기를 피워냈습니다. 고갯마루를 넘으며 조심스럽게 걸었습니다. 멀리서 북소리가 울렸고 광군의 깃발이 언덕 아래서 펄럭이는 모습이 보였죠. 이제 그들은 단순한 실수의 도망자가 아니었어요. 세상의 질서를 거슬러버린 인연이었습니다. 지우는 허리춤의 보자기를 더 꽉 묶으며 속삭였습니다. 저 아래로 내려가면 강이 있습니다. 다리를 건너면 고을을 벗어날 수 있지요. 세령은 숨을 고르며 그를 따라 고개를 들었습니다. 발자국마다 눈이 뽀드득거렸고 긴장된 공기가 가슴을 짓눌렀습니다. 이 길을 택한 것은 저희옵니다. 나리의 탓이 아니에요. 세령의 목소리는 담담했습니다. 그 안에는 후회 대신 결심이 깃들어 있었죠. 지우는 고개를 끄덕였지만 눈빛 속엔 두려움이 숨어 있었습니다. 하나, 이 길은 죄의 길입니다. 낭자의 이름을 더럽히게 될까 두렵습니다.
세령은 웃듯이 말했습니다. 이름은 바람에 흩날릴 뿐이옵니다. 그러나 사람의 마음은 남지요. 그 말에 지훈의 걸음이 잠시 멈췄습니다. 이때 지훈은 처음으로 그녀의 눈을 제대로 마주 보았습니다. 눈 속에서도 빛을 품은 듯 맑은 눈동자, 두려움보다는 신념이 서린 그 표정이었죠. 잠시 후 언덕 아래서 함성이 들렸습니다. 광군의 수색대가 마침내 길을 좁혀오고 있었어요. 두 사람은 황급히 숲으로 몸을 숨겼습니다. 바람에 나뭇가지가 부딪히며 얇은 금속성 소리를 냈고 새 떼가 놀라 흩어졌습니다. 지우는 세령의 손을 잡고 낮은 굴로 몸을 웅크렸습니다. 숨을 죽이십시오. 이곳은 바위디라 금세 찾지 못할 겁니다. 두 사람은 돌틈에 몸을 웅크리고 서로의 숨결에 의지했습니다. 세령의 손끝이 떨렸지만 그 떨림은 차가움이 아니라 열기였습니다. 광근의 발소리가 머리 위로 지나갔고 긴장감이 서서히 사라졌습니다. 세령이 작은 숨을 내쉬며 속삭였습니다. 이제 조금만 더 가면 고을을 벗어나겠습니다. 지훈이 고개를 끄덕이며 미소를 지었습니다. 낭자의 용기가 저를 이끄는군요. 잠시 후 하늘에 매화향이 스쳤습니다. 산 아래 작은 마을에 들어서면 이 계절에 피는 건 오직 들매화뿐이었어요. 그곳엔 피난민들이 남은 불씨로 연명을 하고 있었죠. 두 사람은 그 틈에 섞여 겨우 숨을 돌렸습니다. 밤이 되자 마을 초가의 문틈으로 불빛이 새어나왔습니다. 세령은 화로 옆에 앉아 다친 지훈의 손을 싸맸습니다. 그의 손등에는 얼음에 베인 상처가 길게 나 있었죠. 이 손으로 제 생을 구하셨사옵니다. 어찌 상처를 그리 가볍게 여기시옵니까? 지훈은 어색하게 웃었습니다. 책만 잡던 손입니다. 칼을 잡는 건 처음이라 서툴 뿐이지요. 그 말에 세력은 살짝 눈을 내리깔았습니다. 화로의 불빛이 두 사람의 얼굴을 따뜻하게 물들였어요. 그때 문 밖에서 발소리가 났습니다. 지우는 재빨리 몸을 돌려 창호 뒤편을 바라보았습니다. 그러나 들어선 이는 도적대였습니다. 수색 중 흩어진 무리 중 일부가 약탈을 하러 온 것이었죠. 칼날이 반짝이며 들어왔고 세령이 짧은 비명을 질렀습니다. 지우는 재빨리 그녀를 뒤로 감쌌습니다. 그녀에게 손대지 마시오! 도적 2명이 달려들었고 좁은 초가 안이 순식간에 아수라장이 되었습니다. 지우는 장작개비를 움켜쥐고 한 명의 팔을 가격했습니다. 그 사이 세령은 뜨거운 재를 손에 쥐어 다른 자의 얼굴에 던졌죠. 짧은 순간의 혼란. 두 사람은 서로를 붙잡고 밖으로 뛰쳐나왔습니다. 눈발이 다시 내리고 있었습니다. 숨이 가빴고 발밑의 눈이 길게 미끄러졌습니다. 세령이 힘들게 그를 부축하며 말했습니다. 나으리, 이 길을 가면 마을이 끝이옵니다. 그곳에 버려진 절이 있다 들었사옵니다. 지우는 숨을 몰아쉬며 대답했습니다. 그곳으로 가세요. 제가 뒤를 막겠습니다. 세령은 고개를 저었습니다. 그리 두진 않을 겁니다. 이미 이 길은 함께 걷기로 했사오니. 두 사람은 다시 눈보라 속으로 뛰어들었습니다. 달빛은 흐릿하게 번졌고 바람은 휘몰아쳤습니다. 그날 밤 산골의 작은 길 위에는 2줄의 발자국이 남았습니다. 그 발자국은 도망의 흔적이 아니라 인연의 맹세였지요. 하늘은 차가웠지만 두 사람의 숨결은 따뜻했습니다. 그렇게 잘못된 인연은 도망의 길 위에서 비로소 운명이 되어가고 있었어요. 밤새 이어진 눈보라가 그쳤을 무렵 산 아래 마을에는 해가 들고 있었습니다.
초가지붕마다 눈이 녹아 물방울이 뚝뚝 떨어졌고 그 사이로 작은 개울이 졸졸 흐르고 있었죠. 두 사람은 폐사에 다 무너진 불단 옆에 몸을 기댔습니다. 지훈의 어깨에는 상처가 나 있었고 세령은 옷자락을 찢어 그의 상처를 묶었습니다. 그날부터 두 사람은 죄인이 아니었어요. 세상이 그만 인연이었지만 하늘이 허락한 동무가 되어가고 있었죠. 세령이 손끝으로 피 묻은 붕대를 매만졌습니다. 칼을 맞으시고도 숨소리 하나 내지 않으시다니 어찌 그리 무모하신가요? 지훈이 낮게 웃었습니다. 무모함이 아니라 두려움이었습니다. 낭자가 다칠까봐. 그 짧은 대답에 세령의 눈이 흔들렸습니다. 불빛이 그녀의 눈매에 비치며 부드럽게 떨렸습니다. 그 눈빛에는 연민이 피었고 연민은 서서히 사랑의 싹으로 자라나고 있었어요. 며칠 후 그들은 가까운 시골 마을로 내려왔습니다. 폐사에서 도적의 흔적이 발견될 것을 우려했기 때문이죠. 지우는 송한수라는 가명을 쓰고 글씨를 가르치는 훈장 노릇을 시작했고 세령은 매향이라는 이름으로 아이들의 옷을 기워주며 살았습니다. 시장은 소박했지만 따뜻했습니다. 솥에서 피어오르는 된장 냄새, 개울가에서 아이들이 노는 웃음소리, 그리고 저녁마다 들리는 풍경소리. 두 사람의 하루는 그렇게 흘러갔습니다. 어느 날 세령이 밥 위에 따뜻한 국을 올리며 말했습니다. 양반의 옷을 벗고 사는 것이 이리도 편할 줄 몰랐습니다. 지우는 숟가락을 내려놓으며 부드럽게 웃었습니다. 낭자는 원래 양반의 틀보다 넓은 사람이지요. 그저 자유로웠을 뿐입니다. 세령이 고개를 숙이며 웃었습니다. 허나 이 평온이 오래가진 않겠지요. 세상은 늘 누군가의 이름을 찾아내려 하니까요. 며칠 뒤 예감은 현실이 되었습니다. 장터에 소문이 돌기 시작했죠. 양반 규수가 천한 서생과 도망쳤다더라. 글씨를 가르친다는 그 사내가 바로 그 자라 하더군. 소문은 눈보다 빠르게 퍼졌고 결국 관가의 귀에도 들어갔습니다. 지우는 이를 알고 밤늦게 세령을 불렀습니다. 등불이 흔들리는 초가 안. 그는 고요히 입을 열었습니다. 세상은 결국 우리를 찾아낼 겁니다. 낭자의 이름을 지키기 위해 저 혼자 떠나겠습니다. 세령은 그 말에 얼굴이 굳었습니다. 잠시 숨을 고른 그녀는 조용히 대답했습니다. 나으리, 제 이름은 이미 나리와 함께합니다. 떠나신다면 제 이름 또한 사라질 것이옵니다. 그녀의 손이 떨렸고 그 떨림이 등불 그림자에 비쳤습니다. 지우는 그 손을 붙잡았습니다. 낭자의 이름을 더럽히고 싶지 않습니다. 제 이름보다 나리의 진심이 더 귀하옵니다. 그날 밤 두 사람은 처음으로 서로의 손을 놓지 않았어요. 세상의 벽은 여전히 높았지만 마음은 이미 그 벽을 넘어가고 있었죠. 밖에서는 봄눈이 다시 내리고 있었습니다. 마당의 매화가지에는 아직 어린 봉오리가 맺혀 있었죠. 세령이 달빛을 바라보며 말했습니다. 이 눈이 녹으면 매화가 피겠지요. 지훈이 대답했습니다. 그때는 우리의 이름도 함께 피어날 것입니다. 그날 이후로 사람들은 두 사람의 집을 달향헌이라고 불렀어요. 달빛이 머무르는 집, 향기처럼 따뜻한 집. 하지만 평온은 오래 머물지 않았습니다. 세상이 그들의 이름을 부르기 시작한 순간 모든 것이 다시 흔들리기 시작했죠. 이제 바람은 거세지고 인연은 다시 시련을 맞이하려 하고 있었습니다. 봄비가 내리던 어느 날이었습니다. 장터의 바닥엔 진흙이 가득했고 행인들은 갓자락을 눌렀으며 서둘러 길을 지나가고 있었어요.
그러나 그날은 평소와 달랐습니다. 마을 어귀에 낯선 말발굽 소리가 울렸고 곧 붉은 깃발을 든 관군이 들이닥쳤습니다. 그들은 피난민을 찾으러 온 게 아니었습니다. 도망친 양반 규수와 서생의 흔적을 찾기 위해 직접 조정의 명을 받들고 온 자들이었죠. 세령은 부엌에서 물을 길어오다 창문 너머의 깃발을 보고 숨을 죽였습니다. 지훈이 재빨리 문을 닫으며 속삭였습니다. 이제 때가 되었습니다. 저 혼자 나가지요. 세령은 고개를 세차게 저었습니다. 그리 두지 않을 겁니다. 나리와 제가 함께 걸어싸우니 함께 서야 합니다. 그녀의 목소리는 떨렸지만 확고했습니다. 곧 문이 거칠게 열렸습니다. 역적 송지훈을 잡아라! 광군이 밀려들었고 지우는 세령을 감싸 안은 채 붙잡혔습니다. 그의 손끝엔 아직 그녀의 온기가 남아 있었죠. 그날 저녁 두 사람은 서로 다른 곳에 끌려갔습니다. 지우는 관아의 어두운 감옥에 갇혔고 세령은 아버지가 있는 대궐의 정청으로 불려갔습니다. 그녀의 아버지는 분노에 차 있었습니다. 네가 감히 천한 서생에게 몸을 맡겼단 말이냐? 왕실의 이름을 더럽히고도 살아있으려 하느냐? 세령은 무릎을 꿇은 채 고개를 들었습니다. 아버님, 그 사내는 천하지 않사옵니다. 제 목숨을 지켰고 제 마음을 깨우쳐 주었습니다. 그 말은 궁중의 돌바닥을 타고 울려 퍼졌습니다. 모두가 숨을 죽였고 대신들의 시선조차 흔들렸습니다. 지우는 저 먼 어둠 속 감옥에서 같은 달빛을 보고 있었습니다. 그는 손끝으로 흙바닥에 글자를 새겼습니다. 진심은 죄가 되지 않는다. 그날 밤 바람이 궁을 흔들었고 갑작스레 전령이 달려왔습니다. 조정에서 사면조서를 내렸소. 왕의 명이요. 전령이 전해온 칙서에는 굳건한 필체로 적혀 있었습니다. 사랑 또한 천하의 이치이니라. 신분의 높고 낮음이 어찌 마음의 잠든을 가르겠는가. 임금의 친필이었습니다. 그 말을 들은 대신들은 머리를 숙였고 세령의 아버지조차 눈을 감은 채 숨을 고르며 중얼거렸습니다. 이것이 인연이라면 더는 막을 수 없겠구나. 감옥의 문이 열렸습니다. 지우는 눈부신 햇빛 속에서 세령의 모습을 보았습니다. 그녀는 눈물에 젖은 얼굴로 그를 기다리고 있었죠. 두 사람은 아무 말도 하지 않았습니다. 그저 서로의 눈빛으로 모든 걸 전했어요. 그날 봄비는 세상을 적셨지만 두 사람의 어깨 위에 내린 것은 눈물이 아니라 용서였습니다. 세상은 여전히 거칠었으나 그날 이후 그들의 이름은 죄인이 아닌 진심을 지킨 사람으로 남게 되었죠. 바람이 고요해지고 하늘 위엔 다시 달빛이 걸렸습니다. 그 달빛 아래에서 두 사람은 처음처럼 마주섰습니다. 낭자의 용기가 제 생을 살리셨습니다. 그리고 나리의 진심이 제 마음을 살렸사옵니다. 두 사람은 그렇게 서로를 바라보며 미소 지었습니다. 세상은 비로소 그들의 사랑을 허락한 듯 조용히 숨을 고르고 있었죠. 봄바람이 매화향을 실어 나르던 저녁이었습니다. 산골의 작은 마을엔 종소리가 고요히 울리고 하늘엔 보름달이 걸려 있었죠. 달빛은 흰 천처럼 마당 위에 드리워졌고 두 사람은 그 빛 아래 다시 마주섰습니다. 그날은 오랜 도망의 끝이자 새로운 삶의 시작이었어요. 지우는 낡은 도포 차림으로 세령의 앞에 무릎을 꿇었습니다. 낭자의 삶을 망친 죄인, 이제 떠나려 합니다. 목소리는 낮았지만 단단했어요. 세령은 그를 똑바로 바라보았습니다. 눈동자 속엔 달빛이 고여 있었죠. 나리, 떠나신다면 제가 다시 길을 잃을 것이옵니다. 나리가 제 운명이옵니다. 지훈의 눈에 미묘한 빛이 스쳤습니다. 이제라도 떠난다면
낭자는 자유로워질 수 있습니다. 세령은 고개를 저었습니다. 제 자유는 이미 나리와 함께하옵니다. 제 마음이 머문 곳이 자유라면 그것이 바로 나리의 곁이옵니다. 그때 마당 저편에서 백발의 스님이 천천히 걸어왔습니다. 손에는 연등 하나가 들려 있었고 달빛보다 더 부드러운 미소가 얼굴에 번져 있었죠. 사람의 인연이란 억지로 피할 수 없는 것이지요. 달이 두 사람을 비추는 한 그 인연은 길이 이뤄질 것이요. 그날 밤 산골 절간 앞에선 조촐하지만 진심이 담긴 혼례가 치러졌어요. 마당 한복판엔 백색 보자기가 깔렸고 그 위에 매화 한 송이가 올려졌습니다. 세령은 은빛 비녀를 꽂은 채 고개를 숙였고 지우는 두 손으로 잔을 들어 올렸습니다. 두 사람의 그림자가 달빛에 길게 이어졌죠. 낭자와 나, 비록 잘못된 인연으로 시작되었으나 이제 하늘이 허락한 이름으로 이어지길 바랍니다. 지훈의 목소리에 떨림이 없었습니다. 세령이 잔을 받아들며 조용히 답했습니다. 이 생에 다시 태어나도 저는 이 길을 택하겠사옵니다. 잔이 부딪히며 맑은 소리가 울렸습니다. 그 소리는 매화가지를 흔들고 멀리 계곡으로 흘러가 달빛 속에 녹았죠. 그 순간 하늘조차 숨을 죽인 듯 고요했어요. 바람이 부드럽게 지나가며 초가의 등불을 흔들었고 스님은 합장하며 미소 지었습니다. 달이 지더라도 마음은 남으리라. 그대들의 길이 곧 복이 될지니. 밤은 깊어갔고 달빛은 더욱 맑아졌습니다. 세령은 하얀 홀레복 자락을 살짝 들어 올리며 지훈 곁에 다가섰습니다. 이제 어디로 가시겠사옵니까? 어디든 낭자가 있는 곳이요. 두 사람의 웃음이 고요한 산골에 퍼졌습니다. 그날 달빛은 길을 내어주었고 잘못된 인연이라 여겼던 두 사람의 사랑은 드디어 이름을 얻었습니다. 세상의 벽은 여전히 높았지만 하늘 아래 두 사람은 가장 낮은 곳에서 가장 빛나는 혼례를 치른 것이었죠. 그리하여 세상은 조용히 그들의 사랑을 받아들였습니다. 그날 밤 매화꽃 한 송이가 피어났고 그 향이 두 사람의 이름처럼 오래 남았습니다. 해가 여러 번 바뀌고 계절은 몇 번의 눈과 꽃을 지나갔습니다. 봄마다 피던 매화는 여전히 마당을 물들이고 있었고 그 아래에는 두 사람이 함께 만든 나무 의자가 자리 잡고 있었죠. 그들은 더 이상 도망자가 아니었어요. 이제는 고을의 선비와 훈장, 그리고 모두가 존경하는 부부였습니다. 지우는 마을의 아이들에게 글을 가르쳤습니다. 붓끝에서 흐르는 그의 글씨는 단정하고 따뜻했죠. 아이들은 그를 송 선생님이라 불렀고 세령은 마을 여인들에게 바느질과 약초 쓰는 법을 가르쳤습니다. 스승님, 오늘도 달빛이 참 고와요. 아이의 말에 지훈이 고개를 들어 하늘을 바라봤습니다. 구름 사이로 둥근 달이 고요히 빛나고 있었어요. 그는 미소 지으며 대답했습니다. 그렇지. 저 달빛은 우리가 잃을 뻔한 복이었단다. 밤이 깊으며 세령은 늘 마루에 나와 매화를 손질했습니다. 그녀의 옆에는 지훈이 앉아 차를 따랐죠. 세령이 잔을 내밀며 말했습니다. 이 나무가 피는 봄마다 그날의 달빛이 떠오릅니다. 지훈이 고개를 끄덕였습니다. 그날의 잘못된 발걸음이 이렇게 복이 될 줄 누가 알았겠소. 두 사람의 집은 언제나 웃음과 향기로 가득했습니다. 멀리서도 매화향이 바람에 실려오면 사람들은 고개를 들어 말하곤 했죠. 달빛 아래 맺어진 그 부부의 향이로구나. 그들의 집에는 이름이 하나 있었습니다. 달향헌. 그곳은 누구든 편히 쉬어갈 수 있는 곳이 되었죠. 길을 잃은 나그네가 찾아오면 따뜻한 밥을 내어주었고
병든 아이가 오면 세령은 약을 지어주었습니다. 지우는 글로 사람의 마음을 다스렸습니다. 세월이 흐르고 머리에 흰 서리가 내릴 즈음 그들의 사랑은 더욱 깊어졌습니다. 비록 젊음은 떠났지만 두 사람의 눈빛은 여전히 처음 그날의 달빛처럼 고왔죠. 어느 날 저녁 세령이 매화꽃 한 송이를 따서 지훈에게 건넸습니다. 이 꽃이 시들기 전까지 우리 웃음을 잃지 말아야 하옵니다. 지훈이 그 꽃을 품에 꽂으며 말했습니다. 그대와 함께한 세월은 이미 내게 가장 큰 복이요. 달빛이 다시 마당을 비추었습니다. 바람은 부드럽게 불었고 매화향이 집안을 가득 채웠습니다. 잘못된 인연이라 여겼던 그날의 보쌈은 결국 하늘이 내린 인연이었습니다. 달빛 아래서 시작된 두 사람의 이야기는 이제 고요한 행복으로 이어지고 있었죠. 사랑은 처음엔 우연으로 피어나지만 끝내는 복으로 남는 법이지요. 그들의 웃음소리는 마을을 따뜻하게 채우며 오래도록 사람들의 마음속에 남았습니다. 세월이 강물처럼 흘러 지훈과 세령이 살던 고을에도 세대가 바뀌었습니다. 그러나 봄마다 피는 매화와 그 향기는 여전히 달향헌의 마당을 지켰어요. 밤이 되면 마을 사람들은 늘 한 가지 이야기를 속삭였습니다. 사람들은 말하죠. 달빛이 유난히 밝은 밤이면 매화나무 아래서 웃음소리가 들린다고요. 그건 오래전 잘못된 인연이라 여겼던 두 사람이 남긴 따뜻한 기적이라 했습니다. 젊은 부부가 길을 잃고 마을로 들어오면 누군가 등불을 들고 길을 안내해주곤 했습니다. 그 부부가 묻습니다. 이 늦은 밤에 길을 밝혀주신 이는 누구시오? 하지만 돌아보면 등불을 든 이는 없었다고 합니다. 대신 향기로운 매화 한 송이가 문 앞에 떨어져 있었죠. 그 이야기를 들은 마을의 어른들은 말했습니다. 그건 달빛 부부의 은혜일게야. 사랑으로 세상을 구하고 진심으로 인연을 맺은 이들이니. 세령과 지우는 언젠가 세상을 떠났지만 그들의 이름은 오래도록 노래처럼 남았습니다. 아이들은 글을 배울 때마다 송 선생님의 훈장을 이야기했고 여인들은 약초를 다듬으며 세령 어르신의 손길을 떠올렸습니다. 세월은 몸을 데려가지만 마음은 흔적을 남긴다 했습니다. 그들의 사랑은 사라지지 않았습니다. 달빛이 머무는 곳마다 그 향기는 여전히 피어나고 있었죠. 달이 구름 사이로 다시 떠올랐습니다. 하얀 빛이 매화가지 위에 고요히 내려앉았습니다. 그 순간 누군가의 웃음소리가 바람을 타고 들려왔습니다. 마치 지훈이 세령에게 속삭이는 듯했죠. 그대와 함께한 이 인연, 하늘이 다시 빛는다 해도 나는 또 이 길을 택하겠소. 바람이 매화꽃을 흩날렸습니다. 꽃잎은 달빛 속에서 반짝이며 마당 위를 돌았습니다. 그 아래에는 두 사람의 그림자가 나란히 서 있었어요. 그리하여 사람들은 지금도 말합니다. 달빛 아래 매화향이 짙어질 때 그곳엔 사랑으로 세상을 물들였던 부부의 혼이 머문다고요. 그리고 이렇게 마무리합니다. 사랑은 신분을 넘어 마음으로 이어지고 진심은 세월을 지나 전설이 되지요. 달빛이 서서히 사그라들고 매화향이 바람에 실려 사라졌습니다. 그러나 그 향기는 여전히 사람들의 가슴 속에 남아 긴 세월이 지나도 변치 않는 이야기로 남았죠. 두 사람의 사랑은 신분을 넘고 진심은 천한 것도 귀한 것도 없다는 것을 보여줬네요. 오늘 전해드린 이야기 재밌으셨나요? 재미있고 흥미로우셨다면 구독과 좋아요, 댓글 부탁드립니다. 오늘의 이야기는 여기까지. 저는 이만 다음 이야기에서 다시 뵙겠습니다. 감사합니다.